কিরে, এন কি চিন্তা ভাবনা করছস? ন কইস দোস্ত, কেল্লে যে চলের, কেল্লে দিন যার, ন বুঝতে পারি। তোর লাই বহুত উপকার অইয়ে। আজিয়া তুই যদি ন হতি, ন থাকতি আঁর লগে, আজিয়া রাস্তা দখল করতে। কেল্লে যে ভালা লাগে দোস্ত, ন কইস। অখন উখান কাম করবে চাইছে। কি কস? কাম হরে করবি, আমি একখান কথা কই। আমরা যারা নোয়াখালীরা আছি না, এই নোয়াখালীরা আল্লাহর রহমতে চান্দের দেশে যা আর জমিনের দেশে যা, যিয়ানেই যাবি, আমগো একটা গুণ পাবি। ইয়ান কথা খারাপ করছে। কিন্তু আমগো একটা নীতি আছে কিন্তু, মায়ের হেডের ভাই না, কিন্তু তার সাথে কম না। কলজা কিন্তু দিউম, দিউম, দিউম। আর যদি কলজার মধ্যে একটু কালি মাইরা দেস, তখন কিন্তু জন ফিট দিয়া দিমু তোর দিকে, বাপের নাম ভুলে যাবি, বেইমানি করতে পারতি না। আইসোস? আঁই তোরে যেল্লা কইয়ার হুন। হ্যাঁ, ক। তোরে তো আঁই চিনি। হ্যাঁ। তুই যেল্লা করি আঁরে বুকে টানি লইয়স। হ্যাঁ। আঁই যে কেল্লা খুশি অই, আঁই তোরে ন করতে পারছু। হ্যাঁ। আর নিজের ভাই অইলে ন করতো তোরলা, তোর তুই যেল্লা করছস আঁর লগে। তো আঁই কইছি, এগু বিয়া দিয়া করন জানে কোনো ভাবে আছে না। এইল্লা করিয়া থাকন ন পারে। বহুত কষ্ট অর যা। তুই বিয়া করবি ভালা কথা, কিন্তু হিয়ে তো, আঁই তো নোয়াখালী, আঁর তো কথাবার্তা মানষে কিছুটা বুঝতে হারে। লন্ডনের বেগ্গুনি তো সিলেটের লোক, এই বেগ্গুনি সিলেটের লোক, হেরা তো তোর ওই সিটাঙ্গে ভাষা তো জিন্দেগিতেই বুঝতো না। এই নোয়াখালীর কিছু লোক না সিলেটে কিছু আছে দেখে সিলেটের মানুষ কিছুটা নোয়াখালীর ভাষা বুঝবো। তুই বিয়া করবি, বিয়া করতে হইব তোর। চাইর তো। চাইতেছস? চাইর তো, কি করিয়ে লাই। তো একখান ভালা কথা ইয়ান আনছস, বিয়া একখান করতে হলে তুই তো ইনলিগেল লোক, লিগেল টিগেল হইতে পারবি। বহুত উপকার করতে ন বুঝো আছো, বহুত কিল্লা যে লাগে, দিন রাত ঘুমাইতে ন পারি আর। আরে বেটা, উপকার না বেটা, তোর জিন্দেগি ভাবি বেটা, একখান যদি ব্রিটিশ সিটিজেন মাইয়া যদি এনে ফটাই ফেলে তারস, আল্লাহর রহমতে তো লাল পাসপোর্ট আছে, বহুত আছে না। গোছ আছো না? আমি কই হুন, আল্লাহর রহমতে লাল পাসপোর্ট পাস না, তুই একখান ব্ল্যাক পাসপোর্ট, কালা পাসপোর্ট পাইয়া লাবি, কিল্লে গেল লাল পাসপোর্ট এখন মিলে না। হিন ঠিক কইস, হিন ঠিক কইস। তুই যদি ব্ল্যাক পাসপোর্ট পাইয়া লাস, তুই রে, আরে ভুলে যাইতে আইতো না। আঁই তোরে কইতো, আঁই নিজেরে ভুলি যাইম, তোরে ন বুঝলুম। আঁই নিজেরে ভুলি যাইম গই। পাক্কা কইছস? আঁই কথা দিত তো তোরে। তুই গোছ আছো না। তুই আঁরে যেল্লা কবি, যদি কস, আঁর সিরিঙ্গে ভাষায় ছাড়ি দিউম। কথা একটা যেল্লা কবি, হেল্লা কইজুম। কথা একটা আছে। ধান্দা হইব যা, ব্যবসা বাণিজ্য যা হইব, আজকের থেকে তুই আর 50% পাইতি না। তুই পাইবি 20%, 80% আঁরে দিতে হইবে, ওয়াদা কর। 20%, 50% লই কথা না। তুই আঁর লগে থাকিস, তুই আঁরে যেল্লা কবি, হেল্লা করি চলিউম। তুই আঁরে 10% দিস, হইব না? তাহলে এক কাম কর, সিডাঙ্গা ভাষা এনে এটা সেল হইতো না। সিডাঙ্গা ভাষা মানুষে পুরোপুরি বুঝে না, এনে হিন্দি মাতে না বাংলা মাতে বেটা, সিডাঙ্গা এটা ভাষা হইলো না বেটা। নোয়াখালীর ভাষা কথা কইতে হইব। তুই কি নোয়াখালীর ভাষা কথা কইতে হারস? তুই জানোস না? কত? ও মা গো মা, তুই কেরুম করি কলি আরে কথা ইয়ে। ও মা গো, আঁই তো এক্কেরে তোরে কেমনে কইতাম? আঁর তো বন্ধু বান্ধব যেগুন আছে বেগুস নোয়াখাইল্লা। বাউ রে বাউ, ওই তো আমগো দেশি মানুষ রে। আরে বাউ, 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 বাউ। আঁই তো হারো। আঁই তোরে হুন, আঁই যেমনে কমু, তুই কইতে পারতি না যাই কোনান তো নাইস। আঙ্গো এডে যেগুন আছিল, আর বন্ধু বান্ধব যেগুন আছিল, হ্যাঁ। এত করলে দা সুটকি আবুত, হ্যাঁ। বুঝছস নি? হ্যাঁ। বেগুনে মনে করছে নোয়াখালী ভাষায় কথা কইতো। আঁই তো বুঝি, কিন্তু কইতে পারতাম না। বাউ রে বাউ, তুই একটা কথা হুন। তুই আজ থেকে নোয়াখালীর কথা কবি, আঁই একেবারে সিলেটি ভাষায় মাতমু। কিলা মাতমু জানোস নি? একদম সিলেটি প্রপার, যেটা হইলো গিয়া টাউনের মাঝে কুট্টি মানষে মাতে। এই জগন্নাথপুরি ভাষাও মাততাম নয়, তোর এই শাইস্তাগঞ্জি ভাষা, হবিগঞ্জিও মাততাম নয়। সিলেটি অরিজিনাল একটা কুট্টি ভাষা আছে। হারবি না তুই? আমি পারলাম নি মে, আমি তো পুরাই পারি মে। আরে, তুই তো, আরে, হুনো মে, হুনো, হুনো, হুনো মে। বেশি পণ্ডিতি করবায় চাইও। আমরা লোকাল ফুয়াইন্তর লগে চলিয়া লোকাল ভাষা শিখিলিছি, কিন্তু কুট্টি হলো একটা গুণ আছে কিন্তু। একবার যদি কুট্টি সিলেটির ভিতরে হামাই যিতাম পারি, কিন্তু জগন্নাথপুরে তারা ইলাইতে একটু সময় লাগে রে ভাই। ইতা তারা নিজেরার আত্মীয় স্বজন গোষ্ঠী কাড়া থাকে দেখে, বিয়ানীবাজার সেম তারার আত্মীয় স্বজন গোষ্ঠী কাড়া দেখে। মৌলভীবাজারের কথা তার বাদও দিলাম রে বাবা, এরা তো ডাইরেক্ট তারা তারার মতো চলে। আরে আস্তে আস্তে করে আঁই বেগুন হারুম, তুই শুধু আর কথা তো বুঝছস, বুঝর নি, কেনে কইয়ে? হ্যাঁ। আরে তুই যেনে কবি, আঁই হেনে করি কই। তুই এক কাম কর, সিলেটি কুট্টি টাউনি মানুষ একটু সরল সোজা আছে, এরার বাদে হামাই যাই আমরা। আছে নি? কেউ আছে নি? নিয়ে নি কেউ আছে? সব জায়গা তুই আর মাত বাড়াইস না। হই গেছে। Thank you. আর কোন জায়গায় আগে কাটি ধরে খাবা ভালা চাইয়ে রাই। হই গেছে। খাবি নি, চা খাবি নি গিয়া? আরে বেটা, কফির উপর চা আর গেল, আর গেল, আর গেল তুই চা। কফি বেশি খাইলে আবার বিরিয়ানি খাবি না, এটা তো বিরিয়ানি খাবো, চল, চল, চল। ঘুমাইতো না, ঘুমাইতো না, ঘুমাইতো না। সকালে আবার কামে যাইতে হবে। এখন ভালা লাগে, খুব ভালা লাগে।